บสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี ก่อนเป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญธาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 5 เดือนมิถุนายน พุทธศักราช 2567 ซึ่งตรงกับเดือน 8 เหนือ เดือน 6 ใต้ แรม 14 ค่ำ แรม 14 ค่ำ วันนี้ก็อากาศก็ยังครึ้มฟ้าครึ้มฝนเนาะ ฝนก็ตกประปราย แต่บ่นักหนาปาปานสักเต้าใด ญาติโยม ก็ฟ้าฝนตกลงมานั้น ครึ้มฟ้าครึ้มฝนก็ทำหื้ออากาศบ้านเฮาบ่ฮ้อนจ๋นเกินไป ก็อยู่อย่างสบายสบาย ในช่วงนี้เป๋นช่วงตี้พืชพันธุ์ธัญญาหาร ข้าวกล้าไร่นา ส่วนตี้เฮาปลูกเฮาฝัง มันก็วึดขึ้นมา เป๋นผักไม้ไส้เครือ ในช่วงฤดูร้อน ในช่วงตี้ผ่านพ้นมานั้นก็ได้รับผลกระทบหลายอย่าง หลายอย่างญาติโยม อย่างเช่นว่าผลไม้พวกลิ้นจี่นี่ก็บ่นักเต้าใดนะ บ่นักบ่หนา ปี๋นี้ผลผลิตจากลิ้นจี่บ่นัก เพราะมันบ่หนาว เมื่อบ่หนาวแล้วก็ผลผลิตออกมาก็บ่นักเต้าตี้ควร นะ ลิ้นจี่ แต่ตี้นักในปัจจุบันเต้าตี้หันคือมะม่วง มะม่วงเนี่ย มะม่วงนี่นักนะ มะม่วงแล้วก็ส้มนี่ก็ได้ผล มะม่วงตี้ปลูกนักกั๋นตี้สุดนี่ก็คือเมืองป๊าวอะ ญาติโยมนะ เมืองป๊าวนี่เปิ้นมีผลผลิตมะม่วง เปิ้นก็ทำเป๋นมะม่วงแช่อิ่ม มะม่วงสุก ตี้เฮาเดินทางผ่านตังบ้านป่าหิน ไปพดป่าหิน จากอำเภอชัยปราการนี่ เข้าเขตเมืองป๊าวก็จะมีมะม่วง แล้วก็มีโรงงานรับซื้อมะม่วงหลายตี้ อันนี้ก็ท้องถิ่นแต่ละตี้แต่ละแห่งก็ปลูกฝังพืชพันธุ์ธัญญาหารบ่เหมือนกั๋น มันอยู่ตี้ดินตี้ใจ๊ ตี้ปุ๋ยตี้เฮาใจ๊ดูแลความถนัดถนีบ่เหมือนกั๋น อันนี้ก็เฮาอยู่ต๋ามธรรมชาติ ปลูกฝังพืชพันธุ์ธัญญาหาร แล้วก็เต้าตี้ทราบมาเนี่ยก็คือ ตางเมืองฝางเฮาก็จะได้ผลก็คือ ทุเรียนนี่บางตี้ก็ได้ผลิตได้ผลขึ้นมา เงาะก็มีเน่อ เมืองฝางนี่เงาะก็มี แล้วก็ลองกองเงาะนี่เกิดขึ้นได้หลายสวนหลายตี้ อันนี้ก็เป๋นผลผลิตก็เปิ้นปลูกฝังกั๋นทั่วไป ญาติโยม บ้านเฮานี่ โอ้ โจคดี บ้านจุ่มเมืองเย็น บ้านเห็นบ่หล้า บ้านฮ้าบ่ลง ปลูกไม้สักไม้บงก็ขึ้นเต๋มบ้านเต๋มจอง ญาติโยม แล้วก็ตี้ปลูกฝังใหม่ ตะแดนฮั้วแดนฮาวของเฮาตี้มีนี่ก็คือไม้ฮวก ญาติโยม หื้อปลูกนะ มันปลูกง่าย ไม้ฮวกนี่นะ เอาต้นมันมา มันปลูก ปลูกยายยายฮั้วไป มันเกิด มันเป๋นหน่อเป๋นกอขึ้นมา มันได้ขายนะ ได้ขายเป๋นผลผลิต เป๋นกำไรตี้เฮาได้ใจ๊ต๋ามดอนนาดอนต้ง ปลูกฝังไปเต๊อะ เน่อ ของทุกสิ่งทุกอย่าง อันนี้มันจะได้ขึ้นได้ขายเป๋นสตุ้งสตางค์ในวันหน้าวันดุล เปิ้นซื้อเปิ้นเหมาไป กำต้น กำส้ม กำหยังต่างๆ ทำประโยชน์ได้ อันนี้ก็ฝากไว้ญาติโยมต้านสาธุชน บ่าเดี่ยวนี้เห็ดถอบ เห็ดถอบก็คงจะถูกลงมาละเนาะ เปิ้นว่าลิตร 100 กว่าบาท ยัง 100 อยู่นะ ก็ไปถอบ ถอบตางใต้ เปื้อปืนกั๋นมาเนี่ย ใส่เป๋นกระสอบกระสอบ ถามว่ามันลำบ่ มันก็ปอใจ๊ได้ อ่ะ ญาติโยมปอใจ๊ได้ แต่หลวงพ่อก็ได้ฉันหลายเตื้อละ หลายเตื้อละ ทั้งต้ม ทั้งต้มเกม ทั้งผัด ทั้งยำ ทั้งหยังหลายอย่าง แก๋งใส่หน่อส้ม เขาก็ทำมา จัดมาถวาย อันนี้ก็ได้ฉันกั๋น ได้กิ๋นกั๋น อิ่มหนำสำราญกั๋นไปทั่ว เห็ดถอบเปิ้นว่าเห็ดเปราะนะ เห็ดเปราะ เห็ดถอบตี้จะออกดีต้องถูกไฟไหม้ ถูกป่า ถูกไฟไหม้ เป๋นขอนไม้ เป๋นอย่างนี้ มันจะออก เพราะออกมาดี ถ้าไฟบ่มี ไฟบ่ไหม้ เห็ดถอบก็บ่ออก มันจะมีเห็ดใบ เห็ดใบ ดูรายดูข่าวตางภาคอีสาน โอ้ เห็ดใบออกนัก เห็ดกระโท้ เห็ดหยังหลายอย่าง เห็ดแดง เห็ดขาว เห็ดหยังเปิ้นก็ไปเซาะ มีรายได้วันนึ่งก็ 200-300 บาท ได้มาก็เอามาขึ้นมาขายต๋ามตลาดย่อย ต๋ามหนตางตี้ผ่าน มีเห็ดขาย นี่กะก๋านตี้จะบริโภคกิ๋นเห็ดต้องระมัดระวัง เตื้อเห็ดมีสปอร์มีพิษ เฮาก็ต้องระมัดระวัง เปิ้นว่าต้องดู ถ้ามีจ๊อนเงิน จ๊อนเงิน จ๊อนส้อมเงิน เอาไปโกนดู เอาไปโกนเวลาแก๋งเดือดโบ๊ะโบ๊ะเนี่ย เอาจ๊อนเงินเนี่ยไปโกนดู ถ้าจ๊อนมันดูดปิ๊ดดำคือลึเนี่ย โอ้ ระวังเน่อ นั่นพิษนะ หรือบ่อั้นเอาข้าวสารข้าวเจ้าเนี่ย ข้าวพอกเหียหน้อย ถ้ามันใก้จะสุกพอก ถ้าข้าวสารข้าวเจ้าดำคึลึเนี่ยนะ แสดงว่ามันเห็ดมีพิษ เห็ดมีพิษต้องระมัดระวัง ญาติโยม สารพิษ สารพิษนี่จะเกิดขึ้นก็ทำลายในปุ่มในไส้เฮาเนี่ยเป๋นพิษเป๋นภัย หรือกิ๋นอะหยังเข้าไป มันหายใจ๋ฝืด ต๋าลายบึ้นบึ้นบึ้นนี่ ขะใจ๋ ขะใจ๋ปาไปหาหมอ หรือก็อั้นจกคอฮาก จกคอฮากก่อน หรือมีน้ำ มียาหอม มีหยังก็เกียมไว้ในบ้านในจองของเฮาและต้านตังหลาย แล้วก็ช่วงนี้ก็เป๋นช่วงตี้ผักตี้มันเกิดขึ้น ผักดีๆ วันนั้นแม่บัวพัด อุลัน บ้านแม่สูนต้นซาน เก็บผักเสียงดา โป๊ดโต้ ยอดมันเหมาะเอ้ย ผักเสียงดายอดตุ๊ดๆ โอ้ เอามา เอามาก็ยังกู้มันมาตวยคือป๋าแห้ง ได้ต้มได้แก๋งแล้วเน่อ ผักเสียงดาแม่บัวพัด อุลัน วันตี้มางานร่วมกั๋นในวันเสาร์ตี้แล้วนี่ โมทนาสาธุมา ณ โอกาสนี้ตวย วันนี้ได้มาปะมาปบกับศรัทธาสาธุชนญาติโยมต้านตังหลาย ก็จะได้นำคลังธรรมสารธรรมมาฝากหื้อแก่ญาติโยมต้านตังหลาย วันนี้เรียกว่าเอาอายุกถา ว่าด้วยอายุของมนุษย์ อายุของมนุษย์เนี่ย พระพุทธเจ้าตรัสว่า ยะถา วาริวะโห ปูโร กัจฉัง นะปะริชัชชะติ แล้วก็ เทวะมายุ มนุสสานัง คัจฉัง นะปะริวัตตะติ แปลว่าแม่น้ำที่เต็มหลั่งไหลลุดหน้าเรื่อยไป ไม่ย้อนกลับฉันใด อายุของมวลมนุษย์ก็เดินไป เดินหน้าเรื่อยไป ไม่ทวนกลับฉันนั้น อายุของคน อายุตี้เฮาได้ตึงวันนี่ญาติโยม เป๋นอายุตี้มันกร่อน มันแก่ มันเสี้ยงไป มันกร่อน มันแก่ มันเสี้ยงไปแต่ละวัน แต่ละเดือน แต่ละปี๋ แต่มันกร่อน มันเสี้ยง มันเสียไปนี่ เฮาจะบ่ถามกั๋น เฮาจะถามว่าได้เต้าใด ญาติโยมนะ ได้เต้าใด อายุได้เต้าใดละ หน้าต๋ายังมีมี่มีมันแต๊ บางคนก็ว่าได้ 50 60 70 บางคนก็ว่าอายุเป๋นแต่เพียงตั๋วเลข นี่มันเสียไปละ มันกร่อน มันเสี้ยงไป เหมือนกับน้ำตี้ไหลจากตี้สูงไหลลงตี้ต่ำ มันไหลไป มันเสี้ยงไป ก็บ่ย้อนกลับคืนตี้เก่าตี้เดิมตี้สูงได้ อายุตี้เฮาเสี้ยงไปเนี่ยญาติโยม มันบ่หวนกลับตี้จะได้คืนมา แต่ว่าเฮาจะเยียะอย่างใด ทำอย่างใดนี่ โอ้ ตั้งแต่โบราณกาล เปิ้นคิดค้นหายาสมุนไพร ต๋ามในเขา ในป่า ในดอย ว่าจะเยียะอย่างใดหื้ออายุเจริญยืน เจริญยืนมาได้เถิงปัจจุบัน มันก็ต้องมีก๋านบริหารน่ะ บริหารดูแลร่างก๋าย ว่าเฮาจะเยียะอย่างใดชะลอบ่หื้อมันแก่เวย ตี้อายุตี้มันสั้น มันหมิ่น มันกร่อนไป บ่หื้อมันเสี้ยงไปเวย ตี้จริงมันก็ไหลไปต๋ามน้ำ อย่างว่าน่ะ ตี้น้ำไหลไปอย่างใด อายุเฮาก็ไหลไปอย่างอั้น ตะวานี่ก็ดูลาย ดูลายเปิ้นในโทรศัพท์ ว่ามีโยมป้อจายคนนึ่งอายุ 81 นะ 81 ไปสมัครร้องเพลงญาติโยม ร้องเพลง เป๋นคนจังหวัดนครปฐม เป๋นจังหวัดนครปฐม และร้องเพลงจื้อลุงหยังนี่ จื้อบ่จ๋ำละ เพลงของธานินทร์ อินทรเทพนะ เพลงนี้ร้องโดย แล้วก็ร้องโดย แล้วก็สั่นเนื้อสั่นตั๋วโดย เป๋นก๋านเอ็กเซอร์ไซส์ เอ็กเซอร์ไซส์ ร้องเสียงดีเสียงเพราะ ได้รับคำชมเชยจากคณะกรรมการตัดสินเข้ารอบนะ ได้เข้ารอบซีซั่น 7 ซีซั่น 6 นี่พ้นไปละ จะได้เข้ารอบซีซั่น 7 อันนี้ตางโทรทัศน์ ตางโทรทัศน์ตี้เปิ้นได้ประกวดก๋านร้องเพลง อายุ 81 ทีนี้อายุจะเกินจะนักจะน้อยเฮาบ่ว่ากั๋น ก็ถามว่าเป๋นจาใด เปิ้นสัมภาษณ์ว่า โอ้ รักษาร่างก๋าย รักษาร่างก๋ายดี เปิ้นว่า เปิ้นนอนเป๋นเวลา ออกก๋ำลังเป๋นเวลา และเว้นจากก๋านสูบบุหรี่กิ๋นเหล้า กิ๋นเหล้านี่ก็กิ๋นเป๋นบางเตื้อบางแห่ง ตี้เปิ้นฮ้องไปสังสรรค์ จิบเบียร์เหียหน้อย ปอเป๋นก๋ำลังจิตก๋ำลังใจ๋ซึ่งกั๋นและกั๋น บ่ใจ้ว่ากิ๋นแล้วหว่าเหว่ตาเต ทำหื้อเสียผู้เสียคน เสียปอดเสียตับ เสียไส้ในตั๋ว อันนี้เปิ้นรักษาสุขภาพร่างก๋าย อายุ 81 นะ หน้าต๋าเปล่งปลั่งดี เสียงเพราะ ผมก็บ่หงอกเนาะ ผมก็บ่หงอก แล้วก็ทำงานตลอด ญาติโยม ทำงานตี้ไหน ก็คือทำงานในบ้าน ปลูกผักผลไม้ ปลูกดอก ปลูกดวง รดน้ำ พรวนดิน ทำกิจกรรมเคลื่อนไหวอยู่ตลอดเวลา ก๋านเคลื่อนไหวเนี่ยเป๋นสิ่งสำคัญ คือออกก๋ำลังก๋าย เรียกว่าเอ็กเซอร์ไซส์ เอ็กเซอร์ไซส์ ออกก๋ำลังก๋าย ก๋ำลังก๋ายตี้ออกคือก๋ำลังก๋ายตี้ได้ ถ้าเฮาเคลื่อนไหวอยู่ ร่างก๋ายเฮาก็กระปรี้กระเปร่า ทุกส่วนของร่างก๋ายมันก็จะเข้าตี้เข้าตาง บ่เจ็บบ่ปวดตี้หั้นตี้นี่ ถ้าเฮาบ่ออกก๋ำลังก๋ายนี่ ญาติโยม เมาซุกหัวนอนอยู่ตลอดทั้งวันทั้งคืนนี่ มันอ้วน มันแฟต แฟตนี่เป๋นภาษาฝรั่ง แฟตนี่จะมีไขมันนัก อ้วนชุแฟต ถ้าออกก๋ำลังก๋าย ร่างก๋ายจะปราดเปรียว ออกก๋ำลังก๋าย ถ้าเฮาบ่ไปเยียะอย่างอื่นก็เตียวเดิน ญาติโยม เตียวเดิน อาตมาก็จั้งเตียวเดินสัก 10 นาที 15 นาที ต๋ามถนนก๋างข่วง ถ้าเตียวไปในฮิมก๋ำแปงล้ำไปก็ยุงหัวหงอกกำละ ยุงหัวหงอกนี่มัน โอ้ มันฮู้ว่าเฮาเตียวไปนะ มันมาสับ เปื้อฮู้คิงว่า โอ้ มันไปดูดเลือดเฮาคันละนะ ญาติโยม ก๋านรักษาตั๋วเองก็สำคัญ หื้อเดิน เดินบิดซ้ายบิดขวาแกว่งแขน บางทีก็เดินในห้อง ในห้อง ในกุฏิ เดินไปเดินมา เดินไปเดินมา อย่างเฮาเดินจงกรมเนี่ยนะ เดินไปเดินมา ก็ทำหื้อร่างก๋ายเฮาออกก๋ำลังก๋าย บิดซ้ายบิดขวา บิดซ้ายบิดขวา เป๋นก๋านเอ็กเซอร์ไซส์ ญาติโยมก็เหมือนกั๋น บางทีก็มีไปแดนซ์ ไปแดนซ์คือไปลำ ไปลำเจิงลำหยังนี่เป๋นก๋านเชิญชวนออกก๋ำลังก๋าย ตี้บ้านตี้จองตี้สถานตี้ชุมนุมชน อันนี้คือร่างก๋ายตี้ออก ถ้าจะเมาซบเซาเหงาอยู่บ่เคลื่อนบ่ไหวนี่ โอ้ ญาติโยม โรคภัยไข้เจ็บมันแน่ มันรอจังหวะ จะเข้ามาอยู่อาศัยในตั๋วเฮา เฮามีเหตุก๋ารณ์ป้องกั๋นไว้ โรคตังหลาย โรคใจ๋ก็ดี โรคก๋ายก็ดี ใจ๋นี่ก็สำคัญนะญาติโยม ต้องปล่อยวางพ่อง ปล่อยวางจาใด กึ๊ดว่าโลกในโลกเนี่ย บ้านตังบ้าน วัดตังวัด บ่ใจ้ของเฮาเพียงแต่เพียงผู้เดียว เฮาปล่อยวาง ปล่อยวางพ่อง อะหยังตี้จะไปเอาเป๋นของตนของตั๋วเหียหมด มันหนักเป๋นภาระ ภ ภาระหนักใจ๋หนักก๋าย ปล่อยวางหื้อคนอื่นทำพ่อง นี่มันก็จะคลายเครียด คลายความฟุ้งซ่านลงไป อันนี้สำคัญ บำรุงสุขภาพจิต สุขภาพก๋าย สุขภาพใจ๋ จะไปพะวักพะวนเรื่องนั้นเรื่องนี้มากนักจ๋นเกินไปนี่ญาติโยม เรื่องนั้นเรื่องนี้ จิปาถะใก้ไก๋บ่ว่า โอ้ คือได้พักผ่อน พักผ่อนดูแลสุขภาพร่างกาย อายุเฮานี่เป๋นเรื่องสำคัญ มันเป๋นสิ่งตี้ไหลไป เฮาแก่ไป เฮาบ่ฮู้ตั๋วว่าเฮาแก่ เฮาเสี้ยงไป อายุก่อนไป เป๋นวันเป๋นเดือนเป๋นปี๋ นี่ฝากไว้เป๋นหลักคิดหื้อแก่ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย ได้เข้าใจ๋ชีวิตว่าเกิดมาทำไม และเฮาจะไปตี้ไหน ตั้งใจ๋ว่าประพฤติปฏิบัติอย่างใด เนี่ยจะเป๋นประโยชน์ตนประโยชน์ท่าน ในวาระโอกาสต่อไป อย่างนี้เป๋นต้น หื้อดูแลตั๋วเองตั๋วเก่า ญาติโยม ดูแลตั๋วเองตั๋วเก่าหื้อนักขึ้นมากขึ้น ดูแลเรื่องอาหารนะ จะไปกิ๋นของดิบ ของตี้มันบ่สุกดี ของคั่วของจาว อะหยังตี้เป๋นน้ำมูกน้ำมัน หรือจะเป๋นพวกไอ้ผงชูรส อะหยังนักล้ำไปนี่ อาหารฟาสต์ฟู้ด อาหารฟาสต์ฟู้ดคืออาหารกิ๋นเร็วกิ๋นบ่อย อย่างในห้างร้านใหญ่เนี่ย จะไปสั่งแมคโดนัลด์ ไปสั่งนั่นสั่งนี่ เป๋นอาหารฝรั่ง เฮาก็กิ๋นอาหารต๋ามปื๊นบ้านปื๊นเมืองตี้ทำเองประกอบเอง เอาผักเป๋นหลัก เอาผักเป๋นหลัก ผักเป๋นหลักนี่ก็เอาข้าวเป๋นรอง กิ๋นผักกิ๋นหลัก กิ๋นข้าวลงไปหื้อมันกิ๋นง่ายย่อยง่าย แล้วก็ปล่อยวาง ปล่อยวางจิตใจ๋ จะไปผูกมัดรัดตึงเรื่องนั้นเรื่องนี้มากนักจ๋นเกินไปนี่ญาติโยมนะ และออกก๋ำลังก๋าย ก๋ำลังก๋ายตี้ออกคือก๋ำลังก๋ายตี้ได้ และจะไปเดือดกั๋น ครอบครัวเนี่ยจะไปผิดกั๋น จะไปเดือดกั๋น จะไปอวดมึงดีกูดี อยู่ด้วยเป๋นปี้เป๋นน้อง อยู่ด้วยกั๋นร่วมท้องอาทรมาตั้งแต่นมนาน จะไปจังกั๋น จะไปอวดว่าตั๋วมีเงินมีทอง มีข้าวมีทอง และตำหนิติเตียนสามีภรรยาของตนเองนี่บ่ดีเน่อ อยู่ด้วยกั๋นหื้อมีฉันทะ มีความปอใจ๋ วิริยะ มีความภาคเพียรอยู่ร่วมกั๋น มีจิตใจ๋อันฝักใฝ่อยู่ร่วมกั๋นด้วยตางตี้ดี แล้วก็หมั่นติหมั่นตรอง หมั่นพิจารณา ว่าตึงวันนี้เฮามีความสุขกาว่ามีความตุ๊กข์ พิจารณาญาติโยมตั๋วเองตั๋วเก่า พิจารณาว่ามันมีความสุขกามีความตุ๊กข์ ถ้ามีความตุ๊กข์เฮาก็แก้ไข อย่างใดตี้จะหาความสุขก็จ้วยกั๋นสัดสรรสร้างหาไป อันนี้ฝากเป๋นหลักคิดหื้อแก่ศรัทธาญาติโยม ท่านสาธุชนตังหลาย โมทนาสาธุกับญาติโยมตี้ได้ไฮ่ได้ฮอม คุณกนกพิชชัยนา ร้านนานาพันธุ์ บ้านห้วยงูใน ฮอมจตุปัจจัย เรียกว่าเป๋นกัณฑ์เทศน์วันศุกร์เนี่ย 1,000 กว่าบาทเน่อ แล้วก็ฮอมค่าน้ำค่าไฟฟ้า วัดพระพุทธบาทอุดม 1,000 ค่าไฟฟ้าวัดพระธาตุศรีมหาโพธิ์แหม 1,000 แล้วก็มีญาติโยมบ้านห้วยงูใน ป้อแม่ปี้น้องได้ไฮ่ฮอมค่าไฟฟ้ามาแหม โมทนาสาธุ นี่วัดวาศาสนา สถานีเฮาก็อยู่ได้ โดยใจ๊ไฟฟ้าเปิดสถานีตลอดทั้งวันน่ะ ตลอดทั้งวันญาติโยม เปื้อหื้อเฮาได้ฟังธรรมะ ได้ฟังก๋านถ่ายทอด ได้ฟังวิทยากร หรือตุ๊เจ้าต๋นอื่นตี้แสดงหื้อเฮาได้ฮู้ได้ทราบได้ฟังกั๋น มันต้องใจ๊ไฟฟ้าเปิดตลอดทั้งวัน ใจ๊อินเทอร์เน็ต แล้วก็ใจ๊แอร์ แอร์นี่มีสองเครื่องญาติโยม ในห้องส่งนี่มีสองเครื่อง ถ้าแอร์บ่เย็นก็เครื่องก็จะพังหมดละเนาะ มันปรับอุณหภูมิบ่ได้ ต้องใจ๊แอร์ ใจ๊แอร์เปิดสองเครื่อง เครื่องนึ่งเปิดหื้อเครื่องมันเย็นตลอดทั้งวัน แหมเครื่องนึ่งก็เปิดในห้องส่ง เครื่องส่ง อันนี้ก็แจ้งญาติโยมท่านสาธุชนตังหลาย เฮาปอตี้จะจ้วยเหลือเฟือฟายอนุเคราะห์สงเคราะห์ เซาะแสวงหาค่าไฟฟ้า ไฟฟ้าสถานี ถ้าเฮาบ่มีเครื่องสถานีคน เครื่องส่งออกบอกรายก๋านหื้อญาติโยม มันก็ดักปิ้งเนี่ย ดักปิ้ง เฮาบ่ได้ฟังเนาะ อันนี้ก็เตรียมจ้วยกั๋น ดูแลผ่อกอยจ้วยกั๋น อันนี้แจ้งญาติโยม และวันนี้ตังบ่ายโมง บ่ายโมงตางวัดพระพุทธบาทอุดมนี่ก็จะมีก๋านประชุมคณะกรรมการศรัทธาวัด เพื่อเตรียมความพร้อมในงานสรงน้ำพระธาตุ พระบาทพระเจ้าระแข่ง ครูบาเจ้าศรีวิชัย ในวันตี้ 29 29 ป๋ายเดือน แล้วก็วันตี้ 28 นี่เปิ้นจะไหว้สาปารมี พระเจ้าฝางพระนางสามผิว อันนี้ก็ร่วมกับเทศบาลส่วนของอำเภอ เทศบาลวัฒนธรรม ก็จะได้ร่วมกั๋น อันนี้วันนี้จะมีประชุมตางวัดก่อน ตางวัดก่อน ขอเชิญชวนญาติโยมบ่ายโมงเน่อ บ่ายโมงขึ้นมาประชุมกั๋นตี้ศาลาพุทธบริษัทสามัคคีทางทิศเหนือ วิหารของวัดพระพุทธบาทอุดม เอาละ วันนี้รายก๋านธรรมประทีปส่องตาง ได้มาปะมาปบศรัทธาสาธุชนญาติโยมตังหลายปอสมควรแก่กาลเวลา ขอความผาสุกความมีธรรม จงบังเกิดมีแก่ศรัทธาสาธุชนญาติโยมทุกท่าน หื้อท่านตังหลายได้ประสบสุขโชคดี ประกอบไปโดยอายุวรรณะสุขะพละ รายก๋านธรรมประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหันษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญ